야간 경비를 하는 나는 여느 때와 마찬가지로 출근해 사무실에서 업무를 보며 시간을 보내고 있었다. 별일 없는 똑같은 일과였기에 지루했지만 몸은 편해서 일하기엔 좋은 근무 조건이었다. 어느새 순찰 시간인 12시가 되었고 후레쉬를 챙겨서 사무실을 나와 순차적으로 살펴보기 시작했다. 솔직히 야밤에 순찰을 드는 것만큼 무서운 것도 없었지만 어느정도 익숙해져서인지 크게 무섭지는 않았다. 하지만 유달리 맨 꼭대기층을 순찰할 때면 이상하리 많지 공기가 차갑다는 게 느껴질 정도로 한기가 돌아 거기만큼은 피하고 싶었다. 오늘도 마지못해 꼭대기를 향했고 역시나 한기가 느껴졌지만 서둘러 순찰을 마치려 하는데 복도 끝에서 웃음소리 같은 게 들려왔다. 잘못 들은 걸 거라 생각하며 내려가려는데 이번엔 웃음소리라는 걸 확실히 알아들을 수 있을 정도로 들려왔다. 무서웠지만 확인할 용기가 나지 않아 그냥 내려가려는데 이번엔 2명의 웃음소리가 들려왔다. 혹시나 도둑이 들어온 거면 나중에 내가 책임져야 했기에 큰맘 먹고 웃음소리의 근원지로 향하는데 가까워질수록 소리 또한 커져갔다. 도대체 누가 이 시간에 웃고 있는 걸까 생각을 하면서 조심스럽게 접근하였고 마침내 소리가 나는 곳의 문 앞에 도착하였다. 살며시 문을 열고 살펴보는데 아무도 없어 보여 안으로 들어가자 사방에서 웃음소리가 울려 퍼졌고 그대로 몸이 굳어버렸다. 하지만 뒤엔 아무것도 보이지 않자 황급히 밖으로 뛰쳐나왔고 복도를 내달리는데 마치 나를 비웃는 듯한 웃음소리가 끊임없이 들려왔다. 너무나도 무서워 귀를 틀어막고 가까스로 엘리베이터에 도착하여 재빨리 안에 타 1층을 누르고 닫힌 버튼을 연타하였다. 엘리베이터에 타자 소리가 더는 들리지 않았고 그제서야 안심을 하며 숨을 고르는데 다음 층에서 엘리베이터가 멈춘 게 아닌가? 다행히 아무도 없었고 이내 문이 닫힌 엘리베이터는 밑으로 내려가는 것 싶더니 다음 층에서 또 멈췄다. 그렇게 엘리베이터는 층마다 멈춰섰고 나는 바지에 오줌을 지를 정도로 무서웠다. 2층에서도 문이 열렸지만 아무도 보이지 않았고 1층에 도착하여 문이 열리는데